mong da sa pe chang le de ga sa a ne ta ko ba mi lu nei jan twa ni ya sai ke da ma gen ne ya di pan nui li li te te ka to re na lu e je ne di a ta mya ha ywa da ywa li ye la ka pya mingla shi de je ထင်ပြီအမေကစိတ်တူတူတဲ့တနခါတော့လည်းထုတ်မိအောင်
다 고로피네 라루로 메세가 가오 네 我没我他不是在搞嘛没真的我没有这么说吧我没阿妹我可能我那样没呢他在摸进来没啊没没过完了呢没得得得打打打打胳膊 阿妹，阿妹，你，原来嘛，笑多你嘞，嗯，他没来过吧？啊？阿妹，他给表你啊，当年龙的嘛，阿古里你来干喏，阿妹，他没办法笑多你啊，阿妹嘛，阿妹是，高尚格嘞，但老表你送你来家里啊，你老表现这个不表现咯，真的，阿妹，阿妹，等一下。 เองแต่เองเนี่ยนะงานเนี่ยแต่กูเปลี่ยนเงินตรงนี้ให้เอาเท่นี้เนี่ยตู้เลยงานนี้อะมาบอกตัวจ้างานแต่กูขู่เงินจริงๆเนาะจะเป็นอะไรผมจะมีเงินไปให้ป้าเลยชีวิตเดี๋ยวนี้ตู้มากันเลยเวลาเนี่ยนะพยายามพยายาม เจ้ามาเจ้ามาไปดูเลยเจ้ามาจะนอนบ้านยาบ้าเจ้ามาโอ้เจ้ามาบ้ามาเจ้าเนาะโอ้เที่ยนี่เด็กเขาตีจ้าจะช้าไปเลยจะนอนเอาทำไมชินเลยเขาเขาเก๋ตัวอยู่ได้ไหมงาตาตัวเจ้าปีตันยาเลยชิน ตู้เปล่าสิลุงงาจะเข้าตีจ้าจะช้าไปไปทาร์ไปบ้ามาส่งยังไม่ใช่ไหมเฮ้ยแต่คุณพ่อจะไปไหนจ๊ะน้องเฮ้ยเมย์เมย์ยังกังล่ะกังเนี่ยเซมารีเซมารีเป็นว่าเจ้าเลยมันนี่อะไรอย่างนั้นฮ่าฮ่า มาดิเจ้ายุ่งหลายอยู่อากูไปเทวะชาปุบุลีเนี่ยเซมาลีอยู่อยู่อยู่แม่นอนที่เขาทำเป็นสัญญาเนาะอ๋อยูซี่อะไรเซมาลีอะไรเซมาลีอะไรเจ้าตัวอยากคลีอยู่สัตย์บีเนี่ยเซมาลีลีพี่ว่าเจ้าอยากคลีเซมาลีลีอยู่ซี่อะไรเซมาลีอยู่อ๋อมุดที่เขาอยู่มาเจ้าวันนี้เนี่ยมีอะไรมาหมดอ่านอ่ะอ๋อเลยมีอะไรเซมาลีอยู่บ้าอ๋อเซมาลีเนี่ยว่าเอเดปาลาลูกละอ๋อฮู้มาป่าวฮู้ จะมาเดี๋ยวเลยเดี๋ยวว่าเอเดียนี่ปลาลาลูกละเซมาลีจูจูจูใจใจยูซานนั่นเองยานี่ยูเซมาลีอายุมาเลยฮัลโหลเมน่ะปุบุลีเนาะเซมาลีกลับมากันฮัลโหลจะต้องจอลีบาจูบ้าว่าเซมาลีเอ๋ยยอยามีครับเก๋เฮ้เซมาลีมาเป๋บ้านเนี่ยสุกเกยูบ้าตัวบ้าเออน้องเขาเลยยูบี้อะไรเนาะน้ำนี่เลยเดี๋ยวนี้ลายอยู่เนาะเซมาลีเออโอเคโอเค เอ๊ะเดี๋ยวไปยอมไหมเจ้ามาเลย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 ผมเป็นลูกพี่ตุ๊ดี้ยาล่ะนะเจ้ามาเลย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 เจ้
နှားကြပြန်သတိရလာတာပေါ့တော်ပါသေးရဲ့ဆရာမလေးတေးရောချောက်သေးလားဟောမချောက်တော့ပါဘူးဘာသမ်းမှလည်းမကြရအောင်အရင်ရောင်တော့မတွေ့ဘူးဟိုးရင်တော့အတိုင်းပဲဟဲ့ဟိုမနေ့က
အနေနဲ့ကျုပ်တို့ဆီယမာလေးကိုတွေ့ရလေဆီယမာလေးကလေးထဲမှာလွင်ပြီးတော့အိမ်ထဲကိုဝင်သွားတာဟိုဟိုဆီယမာလေးကခီးဆောင်အိတ်ရလေလေလေထဲကိုအလုံးလုံးကြွားတက်ပြီးတော့အိမ်ထဲဝင်သွားတာဟိုအဲ့ကျွန်တော်တို့အကုန်လုံးမြင်လိုက်တယ်တိတ်ချမြင်လိုက်တယ်ဟိုဟိုဟိုပြီးတော့ဆိုင်တို့တော့ခေါ်ပြီးလာကြည့်သေးတယ်တူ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 လေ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 လာမီဒါရီမေဝါလို့ဒိုးတက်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 ဒါကိုပြပြရတာအိုင်မဘာမှမသိဟုတ်တယ်ဆီယမာလေးရဲ့ဥက္ကဋ္ဌကြီးနဲ့ယာအိမ်မှုအောင်လေကျုပ်တို့ပြောလို့ဆီယမာလေးကိုစိတ်ပူပြီးတွားကြည့်ကြသေးတာဟိုသူတို့တော့မှပြန်ပြေးလာကြတာပရေးချောက်တည်းတဲ့โอ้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 ก็ไรเนาะเนี่ยจ๊อกๆๆๆจ๊อกๆๆพี่เกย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 นี่เปียวๆเด้เด้เนี่ยเยมันเนี่ยตะๆๆไต่ไต่ไต่ลงไม่อยากอูเด้อาบ้าอู้ลุล่ะเอาเปียวๆๆได้เด้หึအဲ့တော့တောင်ဖြစ်သွားတာဟုတ်တယ်ဆီယမလေးရဲ့ဖိုးပိန်နဲ့စိတ်တော့ညမကျင်ရလို့ဆိုပြီးဆီယမလေးအောင်တစ်ခေါက်ပြန်လာကြည့်သေးတာသူတို့ကလည်းပြန်ပြေးရတာပဲဟိုတလေးကဂီတာတီးနေတယ်တဲ့ဆီယမလေးညညမမမဲကြောက်လားတေးရလေဂီတာတီးပြီးတားရှင်းဆိုလာလေဟာမကြပါဘူးမိုးကညအိတ်ခဏနေရအောင်ဖျားရှိကိုစဖက်ပြီးအိတ်သေးတယ်ဘာတမ်းမှမကြရအောင်တိတ်စိတ်နဲ့ဘာမှမထူးကြအောင်အဲ့ဒါဆိုရင်တော့ထူးတော့ထူးသားနေပြီဆီယမလေးကိုဘာမှတရက်ထက်မချောက်တော့ဘူးဆိုတော့ဩစိတ်ထင်လို့ဖြစ်မှာပါဟိုတခါလေကြလို့ရှင်လေလူကပင်မန်းလို့ရှင်ခေါင်ချောက်ချောက်နဲ့ထင်အောင်ထင်မှားနေမြင်တတ်တယ်နောက်တော့ဖိုးပိန်ကငကိုရဲမှာကြောက်စိတ်ရှိတဲ့သူတွေမှတ်လားအဲ့တော့သူကလေတိုက်လို့တိတ်ရွက်လို့ရင်တော့မတရက်ချောက်တယ်လို့ထင်ထင်နေရလေဟုတ်တယ်မလားဖြစ်နိုင်နော်ဟိုအဲ့ဒါဆိုတရက်ကမရှိဘူးပေါ့နော်โอ้บลูลูชิมาแล้วพี่สิเยมะยงเองไล่แค่จ้ะเมมๆๆแม่ไล่ดอกตวาดซิลูเซเซเซยามาเนี่ยปิปิปิปัญญาดะซอเซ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 ยามาเลยเปียวโหๆๆๆมาบะมะยงมาซอลูเซยามาเลยอจ่อยเวลาเวโหอจ่อยเนี่ยง้าล่ะอีล่ะเซยามาเลยไปแล้วว่าช่วยมาเลยนอกตาบะหมอเลยกูดูว่าเสียปัญญายะพี่อติบ้องเนี่ยนอกจีอ่ะเล่าว่าเสียมาเลยเอ๊ะอะสมหมอตามเลยนะไล่มาล่ะไล่ๆๆไล่ๆๆไล่ๆๆเอ๊ะอะสมตามนะหมอล่ะအောင်နဲ့တွေ့ရင်ပေါက်ပြီအဲ့ဒါနဲ့ငါလည်းမနေ့ကမဲပြီးတော့ထိုးလိုက်တာဘိုးတော်သွားပြီးတော့ तू ကလက်ခါပြတော့ငါကလက်ခါလေးနှစ်ဆိုပြီးရှိသမျှအကုန်ရောင်ပြီးပုံရောက်လိုက်တာအဲ့ဒါနဲ့ပေါက်လားတထိပ်ဖြစ်ရောလားပလုံမာတယ်ဆိုအေးအမှန်တော့ तू ကဒီတစ်ခါထိုးလို့ရှိရင်ရှိသမျှအကုန်ပြောင်းပြီးလို့ပြောလိုက်တာနေမှာပေါ့အေးစပယ်ပြောသားပဲဒါလောဘနဲ့လမ်းလွဲလိုက်နေတာအခုတော့လက်တွေ့ပဲစားကြရအောင်မရှိတော့ဘူးမလားတော်ပါတော့အေးမထိုးတော့ပါဘူးနင်ပြောတာမှန်ပါတယ်ရှော့ဒါနဲ့ကလေးကိုအရင်မဝယ်ကြွေတာပြီးရင်စပယ်အိမ်ကိုသွားအဘကိုပြောစပယ်လှက်လိုက်တာစံ3ဒီလောက်ပေးလိုက်ပါလို့ပြောနှလုံးထပ်မထိုးနဲ့တော့နော်ရွာထဲကနှလုံးသမားတွေကြာပုံတိုးပြီးတော့နှလုံးရောက်ကရအောင်ကြတာမြင်အောင်ရှုဒါမှသင်ကန်းစာမရရင်ကိုကမကောက်ကလေးပါဒုက္ခရောက်ကဲသွားသွားစပယ်လဲလောက်သွားတော့မယ်ငါးရာတန်းဆိုတော့ငါငါးတုံညာထုတ်လိုက်ကောင်းလားအဲအဲ
我看都话对不啦啦，我别木那么来骗你吧啦。哼，没错，我老王没错了。 嗯，我弄到那边去了。哎，走啊！走嘞，今天搞完。走吧，我到地方我把东西提来的。没搞，妈妈，哎，你弄我。嗯，我那没事哦。哎呀，咱们这苦肉苦家是，俺弄的。好的嘛。明天啊，俺明天来过，干那个。俺那个得来都给我进来的多。对，俺们这弄的嘛，哦，有些。 有些人有些，我表哥都不花，他们哎，年味都就撇开那多嘞。爸爸，你来了。哈，妈咪呀，小娃的嘛，小多的，我，不要，他没来木头。哈，没没没没木头。哈哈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 哈
ไม่เอาดีเดียวเนี่ยมาดูไม่น่ามีเยอะหรอกต่อมาว่าไม่เอาดีเบาจีเนี่ยงาดูอันนี้นะน้องนี่จะเอาอ๋อมันน่าบุตรเกี้ยวเนี่ยฮะเนี่ยอะไรดิอ่ะอีนั่นมาเด้อแล้วว่าวิปชูเซนเจลูลูโอ้บลูบลูแล้วมันดูว่าดูวิปชูยิ้มว่าทายลูเดียวว่าโอ้งาข้องกันเบี้ยวเลยตาลีดูดิโอเคที่มุ่งเชิงจะเอาอยู่เด้อที่นั่นเนี่ยได้ยังไงเราไม่พอจู้ว่าอินเดียเนี่ย ดูค่ะอ๋อตีพี่เนี่ยเฮ้ยสามลิ้มบ่ชาวพี่เอาหนึ่งเข้าหน้าเฮ้ยเข้าหนึ่งวะโอ้ไม่เนี่ยนี่ไอ้ยามาลิ้มนี่เนี่ยไอ้ยามาลิ้มเราเนี่ยโอ้ตอนนี้ไม่หวานดีเลยงานรู้วะนี่มีน้องตัวตัวจีนเนาะรู้วะเนี่ยงานเงี้ยเลยวะสมัครเท่าไหร่โอ้สามลิ้มนี่เด็กยิ่งดุอีมาเช่าด่ากว่างานรู้เราเล่นมีไม่เลวว่ะตัวงานรู้แทบไม่ต้องพี่อะไรเลยยามี ไม่รู้นักเก่ามาเลยเงาอดีตบ้านเราเน่าหนิอะดีมาอายุเด็กสุดอะพี่อาเดียลูกเด็กลูกเนาะไปร้องมาตุยอาชอบเราตัวมันจะเอาพี่เอาเสียมาลิมบ่พี่อาเดียมันไม่เอารู้เนาะร้องว่ามันโยวี้อะโอ้ตะเกียบโยนี่ละกว่าไม่ไม่ยอมไม่ได้งานนี่น้องละไม่ยอมน้องไม่เลยน้องไม่น้อง เสียมาไปกองรถเลยเสียมาเอาเบี้ยเนี่ย โอ้ไม่ได้ยันเลยอะหมูไทยนี่แหละไทยนี่แหละทีวีใช่ไหมท่านเนี่ยเสี่ยมาไปตรงนู้นเลยพ่อหนี้ยังตามมั้งลูกหมอยาวดาเสียเราไม่เจอได้ยังอะไรตัวเสี่ยมั้งลูกพ่อหนี้ยังเสี่ยมาจีโน่ไล่เขาเลยยังใช่พ่อหนี้ยังไงจีโน่ยาวยาวเลยเบี้ยมาไม่ยาวดีผมพี่เราเสียเราเลยพูดจีโน่ปะพ่อหนี้ยังไล่ไปเสียเราพูดจีโน่สุดหรอถ้าเตยไม่หูดาเราพูดดีจังไหมถ้าพี่ดีจัง จ้างหูขอตัวจี้ยังไม่เช่นไรเช่นไรไล่เขาเลยเช่นมาเด็กเกี่ยวอะไรจีดูดีมาเลยเช่นไรถ้าพี่แม่เช่นจะมาลูกก็ท่าสาวิตยาลูกพยองตันเนี่ยเนาะมัวมันเนี่ยอยู่เช่นเนี่ยเช่นไอ้กูไล่เด็กสุลูเช่นจ้างว่าเดี๋ยวมาดูคำเบี้ยงเนาะเสียใจเสียใจไอ้ได้แม่จีมีอะไรดูดีรู้จนเราเกลียดทุ่มมาเนาะเก๋เบี้ยงในเลือดลายมั้ยเก๋เช่นมา ผมยังตัวมาสุดแล้วแต่ยังลิฟต์ต้องจนเราวิ่งซาลีเล่นแล้วไหมเนาะกูเบี้ยววิ่งซาลีไหมเชื่อมาดูอันนี้มาหมดเลยอ๋ออะไรฮู้ดูฮู้ดูเลยเนาะโอ้ทำไมเสียมาเอ๋ประตูมันมีเลยโอ้จนเราจะโดนมีเนี่ยเนาะฮึทับผมเสียวชีโร่ยังอาโป้แกไปเรียไม่ตุยหรอ ไปเรื่องนี้แล้วมั้งตีจะปุ่มไม่เช่าใจเนี่ยนะเรนี่ไอ้มาเนี่ยเลื้อยโชว์อยู่เปียสนายแต่ไหนกันมันยังไม่ตีบ้างจะปุ่มเสียจะปุ่มเสียจะปุ่มเสีย จะบ่งเสียไม่ใช่เนี่ยพี่ตอนนี้เจ้ามาลีจริงๆเลยเจ้าเลยเจ้ามาลีเจ้ามาลี
Sebab apa ni? Jamali. Sebab, ni siapa balu? Jamali dia yang ni jadi kau jadi ni. Mesti udah ni, non. Ah, di mana siapa ni? Tua, tua siapa tua? Kau buat ni, ada dalam ni apa ni? Ni nak pilih ni lagi mana? Di ni apa yang cawul ya? Cawul. Macam mana aku buat ni? Di ni macam si dong ni ada jalan. Oh, siapa Malaysia leh? Kamu jangan bawa. Kau cakap deh, siapa Malaysia lah? Luang aku lagi punya cakap kan? Eh ni ada, ha? Tte. Oh, eh ni cina cakap lah. Kau kau punya leh. ดูก็พี่อาบุตรตัวเลยสุดแล้วที่กำมาลีเดียวเทพชินีมาบ่แม่มาเลยพี่ไอ้มาพอมาสิโอ้ยวาเรียมิงลีดีขอท้าบ่ยังมาเลยพี่เดี๋ยวเดียวเทนี่เดี๋ยวไปน้องพี่เดี๋ยวเดียวเตรียมมาเจ้าเดี๋ยวไปพี่อืมพี่อาเนี่ยตีอาเนี่ยตอนนี้เบ้มาก้องสัวก็มาลูกมาเช่าหนังเยือกไอ้รอมิดดานเนี่ยนั่งลงที่นี่บ่จ้าอะไรกันมาเลย แม่ลาบ้างพี่เฮ้กับพี่ใหญ่พี่ใหญ่ยี่ดีกับมาเลยลูกชายลูกเวียบีซีอยู่เจ็ดเดือนเนี่ยตัวเท่าไรเจ้าพี่เฮ้กับพี่ใหญ่พี่ใหญ่มาพี่ใหญ่รู้เฮ้คุณต้องใจเย็นมาพี่เฮ้บ้ามาเลยไม่ใช่แม่บ้าคุณต้องใจรู้ที่ที่เนี่ยพี่เฮ้ตุ๊กตุ๊กใจเย็นมาพี่เฮ้ ดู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 
เสียมาเลี้ยวยัวกลีดในยัวดูยัวตาเลยอ่ะมีอะไรจ้าล่ะก๋วยเพราะมึงเอาดอกเสียมาเลี้ยวเปลี่ยนมาแล้วมาซวยนี่ล่ะเดี๋ยวไปรอดีวันนี้ดีกลีดอยู่ไปย้อนเดินชนีบ้าวิทยาเปลี่ยนมาแล้วไม่มีไหนมาวิทยาคิดไปกองดีสวะกองดีสวะกองดีสวะถ้าเด็กพวกเสียมาเลี้ยววันไหนเดียวพี่ว่าพวกมึงจะเอาหนูมีว่าตะการีเนี่ยยาวอะไรก๋วย ไอ้พ่อมึงนี่ร้ายเงี้ยกรีดีบ่ดูยังจริงอยู่อ่ะกูไอ้พ่อมึงว่าตัวรู้จังมาสาวเองกูเต็มบีบอยู่เปล่าเลยไอ้ตัวรู้อะไรเสวินสาวสาวเนี่ยกูไปรอเต็มบีเมย์รู้เปล่าเลยเสียมาเลยด้วย
အင်းအားဖြစ်တာပေါ့ကွယ်။ကောင်းတော့ပါဗျာ။ကလေးအတွက်ဆရာအများပြည့်စုံတော့ပို့ပြီးတော့ကောင်းတော့ပါဗျာ။ဘုံဘုရားဒီလိုတို့မမှန်းကြည့်လို့ပါတယ်ဗျာ။မင်္ဂလာရှိတဲ့ရှင်တို့အားလုံးရဲ့ရောတို့ရှိပြာဤတဲ့လာတဲ့သူရောမင်္ဂလာရှိတော့ဘာမှရှိတို့ရဲ့ရွာတနေ့တမျိုးမျိုးလက်ပြောစရာများစွာရွာသာရွာနေတဲ့ရှိနေတာလောကကြီးထဲကလာဆိုတာကတရားနဲ့တရားများလည်းမြစ်တာများပါအိုးမင်္ဂလာရှိတဲ့ရှင်တို့အားလုံးရဲ့ရွာပျော်ရှင်စရာအေးချမ်းလာတဲ့တို့ရွာလာရှိတော့ရဲ့တို့အားလုံးရဲ့ရွာမြေပြောပါတဲ့သူအရေးမှခွဲမင်္ဂလာရှိတဲ့ရဲ့တို့အားလုံးရဲ့ရွာပြောရှင်ပြအေးချမ်းလာတဲ့သူရွာမင်္ဂလာရှိတော့ရဲ့တို့အားလုံးရဲ့ရွာမြေပြောပါတဲ့သူအရေးမှခွဲမြေပြောပါတဲ့သူအရေးမှခွဲရမလေးမောဟာဒီကောင်နဲ့ဘာလိုက်ရှုံပြန်ချီးတော့ပဲကွာအေးဝဲအော်ချီးပုံတွေ့တဲ့ခွေးလို့အမိတနန်းနဲ့ဖြစ်ဟာဖေးဘာလဲငါမင်းကိုဖို့ချောင်လို့ပြောလို့မင်းကငါ့ကိုနည်းရင်အုပ်တယ်ပေါ့ဟုတ်လားဟမ်ဘာလို့ငါမင်းကိုနည်းရင်အုပ်ရပါလဲဘယ်တော့မင်းမော့အမေးကြည့်ပါလားเอ๊ะเมนตาอยู่ดาวะจินเนาะอย่าดาวะจินเนี่ยดาวะจินวะดาวะจินนี่เผ่ไล่ป่ะตุ๊บว่ะมาผิดอ่ะตุ๊บว่ะเมนมาผิดอ่ะเนี่ยอ้าเจ้าตะมีงาบ่ขึ้นเลยเนี่ยไปแต่มาคลีชินี่ฮะโอ้นี่ไปจี้นี่แหละပြောတာป้าพากว่าตะเยตะเยตะเยหมอฮะมุมุดิมุมุดิไอ้สีแดงขอเปี่ยวตัวเนี่ยโนပြောတာเฮ้ยสะเป้โอ้ฮะโดดๆๆตะเยตะเยพะพะอังมันเลยฮะล่ะเมจอดทูไปมั้ยသာဓုပါတော်သာဓုပါအောင်မင်းရလာပြီ။ဗျာပါရကိုယ်ဆက်။ဟေးတော့တာနေရလား။ထထ။လဲအောင်ရှောက်နိုင်ရလား။ရှောက်နိုင်ပါတယ်ကွယ်။ကျွန်တော်တောင်းမှာပြီနော်။အဲဟုတ်ကဲ့။